내게 있을 때 옆에 있는 게 그게 그렇게 소중함을 소중하지 있는다 결국 잃는다 결국 싫은 나 그렇고 그저 그런 인간이었다 감사한 걸 감사할 줄 모르는 간사한 남사소란 사람 행복 찾아 왜 원산만 바라봤을까 보이는 그대로 믿기 싫어서 믿고 싶은 대로 보기 시작해 사악의 농포 훈련 승기는 우리 죽은 지금 증명해 보이겠습니다 승기는 우리 쪽에 있어요 절 이길 순 없습니다 네, 갑니다 기흥은 한 방뿐 받았어 이 힘을 보여줘라 어, 하필 이때 시합은 지금부터 안 돼 언젠가 우리 다시 만날 때 내가 내 지한 날처럼 다시 행복을 위해 내 편한 물꼬라지 내가 인생이란 꿈에서 깨어날 때 미통의 일 하네 고생하는 걸 기를 바라듬 forum 시합은 아픔도 기억내지 알고싶다면 겪어볼 수 밖에 아픔도 기억내지 않아 자! 실전입니다! 내 차례냥! 명효수! 내 차례냥! 해가 지면 아쉬워하다 달이 뜨자마자 아름답니다 전반에 자리를 없다! 의술을 써누 수명입니다 승리는 우리 쪽이었어요 동백이 이긴다! 그 모두의 그대로 다 그 자리여 아우, 누구야? 여전했으면 해 그때는 영원했으면 해 언젠...